జెండు బాంబు వేసి మంచిగా కాపడం పడుతున్నారా? అయితే ఆగండి బాసు. అసలు ఆ బాంబు ఆవిరి డైరెక్ట్ గా నీ లంగ్స్ లోకి వెళ్తే ఏమవుతుందో తెలుసా? రిలీఫ్ ఇస్తుందనుకున్న ఆ సువాసన నీ ఊపిరితిత్తులను లోపల నుండి కాల్ చేయగలదు. జెండు బాంబు లాంటి పెయిన్ రిలీఫ్ బాంబ్స్ కేవలం చర్మం పైన రాసుకోవడానికి మాత్రమే బాసు. వీటిలో ఉండే కర్పూరం మరియు మెంథాల్ వేడి నెలలో కలిపి ఆవిరి పట్టినప్పుడు అవి విషపూరితమైన కెమికల్స్ లా మారుతాయి. ఇవి నీ గొంతు మరియు ఊపిరితిత్తుల్లో ఉన్న సున్నితమైన కణజాలాన్ని దెబ్బతీసి ఊపిరి ఆడకుండా చేయగలవు. ముక్కు బ్లాక్ అయితే ఆవిరి పట్టడం మంచిదే బాసు, కానీ అందులో బాంబు వేయడం అంటే నీ లంగ్స్ ని డేంజర్ లో పడేయడమే. సో రిలీఫ్ కోసం చేసే ఈ చిన్న పొరపాటు నీ ప్రాణాల మీదకి తెచ్చుకోకు బాసు. మరి కంటెంట్ నచ్చిందా? ఫాలో కొట్టి షేర్ కొట్టు బాసు.